ᱦᱚᱞᱟ ᱟᱵᱚ ᱵᱚᱱ ᱧᱮᱞ ᱟᱠᱟᱫᱟ ᱵᱤᱡᱮᱯᱤ ᱭᱩᱵᱚ ᱢᱳᱨᱪᱟ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱚᱨᱡᱩᱱ ᱪᱳᱣᱨᱟᱥᱤᱭᱟ ᱨᱮᱞ ᱠᱩᱣᱟᱴᱟᱨ ᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱢᱮᱫ ᱫᱚ ᱢᱟᱨᱮ ᱚᱲᱟᱜ ᱨᱮ ᱩᱱᱤᱭᱟᱜ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱧᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱨ ᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱠᱟᱛᱷᱟ ᱨᱟᱯᱟᱪᱟᱜ ᱦᱚᱸ ᱥᱤᱨᱡᱟᱹᱣ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱠᱳᱨᱴ ᱟᱜ ᱟᱸᱫᱮ ᱞᱮᱠᱟᱛᱮ ᱠᱚᱢᱟᱱᱰ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮ ᱯᱳᱥᱴᱢᱚᱨᱴᱚᱢ ᱦᱩᱭ ᱥᱟᱹᱛ ᱮᱱᱟ ᱚᱨᱡᱩᱱ ᱪᱳᱣᱨᱟᱥᱤᱭᱟ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱡᱤ ᱠᱚᱨ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱛᱮ ᱟᱨᱦᱚᱸ ᱠᱚ ᱤᱫᱤ ᱨᱩᱣᱟᱹᱲ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱜᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱦᱚᱸ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱩᱱᱤᱭᱟᱜ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱠᱚ ᱟᱹᱜᱩ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱩᱱ ᱚᱠᱛᱚ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱯᱩᱞᱤᱥ ᱢᱳᱛᱟᱭᱚᱱ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱚᱜᱷᱚᱴᱚᱱ ᱟᱞᱚ ᱜᱷᱚᱴᱟᱜ ᱢᱟ, ᱚᱱᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ ᱡᱮ ᱩᱱᱤᱭᱟᱜ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱯᱟᱨᱴᱤ ᱚᱯᱷᱤᱥ, ᱢᱮᱱᱫᱚ ᱵᱤᱡᱮᱯᱤ ᱟᱜ ᱡᱟᱦᱟᱸ ᱯᱟᱨᱴᱤ ᱚᱯᱷᱤᱥ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱚᱸᱰᱮ ᱦᱚᱸᱠᱚ ᱤᱫᱤᱭᱟ᱾ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱟᱨᱟᱣ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱢᱟᱹᱱ ᱠᱚ ᱪᱟᱞᱟᱭᱟ᱾ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ ᱡᱮ ᱵᱤᱡᱮᱯᱤ ᱭᱩᱵᱚ ᱢᱳᱨᱪᱟ ᱨᱮᱱ ᱢᱤᱫ ᱧᱩᱛᱩᱢᱟᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ ᱚᱨᱡᱩᱱ ᱪᱳᱣᱨᱟᱥᱤᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱦᱚᱞᱟ ᱚᱢᱤᱛ ᱥᱟᱦ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱨᱮ ᱵᱟᱭᱤᱠ ᱨᱮᱞᱤ ᱦᱚᱸ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱵᱟᱭᱤᱠ ᱨᱮᱞᱤ ᱨᱮᱱ ᱟᱹᱭᱩᱨᱤᱭᱟᱹ ᱞᱮᱠᱟ ᱛᱮᱜᱮᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱚᱨᱡᱩᱱ ᱪᱳᱣᱨᱟᱥᱤᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱᱤ ᱫᱚ ᱦᱚᱞᱟ ᱥᱮᱛᱟᱜ ᱜᱮ ᱨᱮᱞ ᱠᱩᱣᱟᱴᱟᱨ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱮ ᱚᱲᱟᱜ ᱠᱷᱚᱱ ᱩᱱᱤᱭᱟᱜ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱠᱚ ᱩᱫᱽᱫᱷᱟᱹᱨ ᱟᱠᱟᱫ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱩᱱᱤ ᱠᱳᱨᱴ ᱟᱜ ᱟᱸᱫᱮ ᱞᱮᱠᱟᱛᱮ ᱠᱚᱢᱟᱱᱰ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮ ᱯᱳᱥᱴᱢᱚᱨᱴᱚᱢ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱡᱤ ᱠᱚᱨ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱛᱮᱠᱚ ᱤᱫᱤ ᱨᱩᱣᱟᱹᱲ ᱞᱮᱫᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱜᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱠᱚ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱦᱚᱸ ᱡᱟᱹᱥᱛᱤ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱨᱟᱡᱤᱵ ᱫᱚᱛᱛᱚ᱾ রাজীব দা, যেমনটা জানা যাচ্ছে যে অর্জুন চৌরাশিয়ার মৃতদেহ কমান্ড হসপিটালে পোস্টমর্টম করার পর আবার দ্বিতীয়বারের জন্য আরজি কর হসপিটালে নিয়ে যাওয়া হয়। এই মুহূর্তে তার শেষকৃত্যর ব্যাপারে কি জানতে পারছো? দেখো, প্রথমেই বলি যে পোস্টমর্টেম হয়, জানো যে কমান্ড হসপিটাল, আলিপুরে যে কমান্ড হসপিটাল, সেখানে পোস্টমর্টেম হয়। এবং সেই পোস্টমর্টেমে এইমস কল্যাণীর যিনি বিশেষজ্ঞ, ফরেন্সিক মেডিসিনের যিনি হেড, তিনি ছিলেন, আরজিকর মেডিকেল কলেজের ফরেন্সিকের হেড তিনি ছিলেন এবং কমান্ড হসপিটালের ডাক্তাররা ছিলেন এবং চিফ জুডিশিয়াল ম্যাজিস্ট্রেট সাউথ 24 পরগনা তিনি ছিলেন। দীর্ঘ পোস্টমর্টেমের পর এবং পরিবারের তরফ থেকে অর্জুন চৌরাশিয়ার দাদা আনন্দ চৌরাশিয়া তিনি ছিলেন। তো সেখানে পোস্টমর্টেম হওয়ার পর বডি চলে আসে পুলিশের নিরাপত্তায়, সেই বডি চলে আসে আরজিকর মেডিকেল কলেজে। এবং সেটা আরজিকর মেডিকেল কলেজে সেখানে বডি দীর্ঘক্ষণ রাখা হয়, কারণ বডিটা এখান থেকে হ্যান্ড ওভার করার কথা, যেহেতু পুলিশ ওখানে নিয়ে গেছিল, পুলিশ এখান থেকে হ্যান্ড ওভার করতে হবে। সেই নিয়ম প্রসেস করতে গিয়ে একটু সময় লাগে এবং তার মধ্যে খবর আছে যে কাগজপত্রে কিছু ভুল ছিল এবং ত্রুটি ছিল এবং যার জন্য এই বডি হ্যান্ড ওভার করতে সময় লেগে যায়। তারপরে সেই কাগজপত্র কমান্ড হসপিটাল থেকে সংশোধন করে আনার পর কিছুক্ষণ আগেই বডি হ্যান্ড ওভার করা হয়েছে পরিবারের হাতে। তারা এই মুহূর্তে নিয়ে বডি আরজি কর মেডিকেল কলেজ থেকে বডি বেরিয়ে নিয়ে যাওয়া হচ্ছে বিজেপির যে রাজ্য অফিসে, রাজ্য অফিস, ওখান থেকে অর্জুনের যে মৃতদেহ সেটা নিয়ে যাওয়া হবে কাশীপুরের যে বাড়িতে থাকতো সেই বাড়িতে এবং ওখান থেকে নিমতলা শ্মশান ঘাটে দাহ করা হবে। যেটা বলতেই হয় যে আজকে যে সারাক্ষণ কিন্তু তাদের সেখানে উপস্থিত ছিলেন, আরজি কর মেডিকেল কলেজে আমরা দেখেছি উপস্থিত ছিলেন প্রিয়াঙ্কা টিবরেওয়াল, যেন প্রিয়াঙ্কা টিবরেওয়ালই গতকাল তিনি এই মামলাটা লড়েছিলেন এবং তার জন্যই চিফ জাস্টিসের ডিভিশন বেঞ্চ সে তার কথা মেনে নিয়েছিলেন এবং মেনে কমান্ড হসপিটালের ময়নাতদন্তের নির্দেশ দিয়েছিলেন। এবং তিনি সারাক্ষণ আজকে আরজি কর মেডিকেল কলেজে ছিলেন, ছিলেন আনন্দ চৌরাসিয়া তার দাদা এবং কল্যাণ চৌবে যিনি বিজেপির এখানকার নেতা তিনি ছিলেন এবং তাদের নেতৃত্বে মূলত বডিটা নিয়ে যাওয়া হচ্ছে। যে তাদের বক্তব্য এবং আরেকটা কথা জানিয়ে রাখি যে ফরেন্সিকের যে আজকে যে ময়নাতদন্তের রিপোর্ট, সেই রিপোর্ট এখনো, প্রাথমিক রিপোর্ট এখনো জমা পড়েনি, জানা যায়নি। কারণ বাড়ির লোককে হসপিটালের তরফ থেকে যেটা বলা হয়েছে, কমান্ড হসপিটালের তরফ থেকে যেটা বলা হয়েছে যে আগামী সোমবার তাদের পরিবারের লোককে 10টার সময় যেতে বলা হয়েছে। তখনই তাদের জানানো হবে যে প্রাথমিকভাবে যে কিভাবে তার মৃত্যু হয়েছে, অর্থাৎ সুইসাইড, আত্মহত্যা, না তাকে খুন করা হয়েছে, সেই প্রাথমিক রিপোর্টটা জানানো হবে। এবং 10 তারিখ সোমবার, অর্থাৎ 9 মে তাকে যেতে, সকাল 10টার সময় তাদের পরিবারের লোককে কমান্ড হসপিটালে যেতে বলা হয়েছে। অর্থাৎ বুঝতেই পারছো যে এই রিপোর্টের উপরই নির্ভর করছে যে আগামী দিনে মামলা কোন দিকে গড়াবে। তবে আজকে যেভাবে যে ময়না তদন্ত হয়েছে এবং সেই ময়না তদন্তের ভিডিওগ্রাফি হয়েছে, চিফ জুডিশিয়াল ম্যাজিস্ট্রেট সাউথ 24 পরগনা ছিলেন, তাতে কিন্তু বিজেপির যারা নেতৃত্ব তারা খুশি যে আপাতত যে কলকাতা হাইকোর্ট এর যে প্রধান বিচারপতি ডিভিশন বেঞ্চ যে নির্দেশ দিয়েছিল সেই নির্দেশ অক্ষরে অক্ষরে পালন করা হয়েছে বলে তারা মনে করছেন। এবং যে রিপোর্ট হবে, অর্থাৎ যে রিপোর্ট ময়নাতদন্তের যে রিপোর্ট বেরিয়ে আসবে, সেই রিপোর্ট তারা মেনে নেবেন বলে জানিয়েছেন প্রিয়াঙ্কা টিবরেওয়াল। কুকুমনি। ধন্যবাদ তোমায় রাজীব দা। ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱡᱮ ᱚᱨᱡᱩᱱ ᱪᱳᱨᱟᱥᱤᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱧᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱦᱚᱞᱟ, ᱟᱨ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱛᱮᱦᱮᱧ ᱯᱳᱥᱴᱢᱚᱨᱴᱮᱢ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱦᱚᱸ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱠᱚᱢᱟᱱᱰ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮ ᱱᱚᱣᱟ ᱯᱳᱥᱴᱢᱚᱨᱴᱮᱢ ᱦᱩᱭ ᱠᱟᱱᱟ ᱟᱨ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱦᱚᱲ ᱚᱸᱰᱮ ᱥᱮᱴᱮᱨ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱟᱨᱟᱝ ᱢᱟᱨᱟᱝ ᱟᱹᱜᱩᱣᱟᱱ ᱠᱷᱚᱱ ᱮᱛᱚᱦᱚᱵ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱢᱟᱨᱟᱝ ᱰᱚᱠᱴᱚᱨ ᱠᱚᱦᱚᱸ ᱥᱮᱴᱮᱨ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ, ᱰᱤᱵᱷᱤᱡᱚᱱ ᱵᱮᱧᱪᱟᱜ ᱟᱸᱫᱮ ᱛᱮᱜᱮ ᱱᱚᱣᱟ ᱠᱚᱢᱟᱱᱰ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮᱫᱚ ᱯᱳᱥᱴᱢᱚᱨᱴᱮᱢ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱤᱛᱚᱜ ᱟᱨᱡᱤ ᱠᱚᱨ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱠᱷᱚᱱ ᱩᱱᱤᱭᱟᱜ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱠᱚ ᱤᱫᱤᱭᱮᱫ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱯᱟᱨᱴᱤ ᱚᱯᱷᱤᱥ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ ᱵᱤᱡᱮᱯᱤᱭᱟᱜ ᱚᱸᱰᱮ, ᱟᱨ ᱚᱸᱰᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱮᱢ ᱠᱟᱛᱮ ᱩᱱᱤ ᱢᱟᱹᱱ ᱦᱚᱸᱠᱚ ᱪᱟᱞᱟᱭᱟ᱾ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱯᱳᱥᱴᱢᱚᱨᱴᱮᱢ ᱨᱮᱱᱟᱜ ᱨᱤᱯᱳᱨᱴ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱲᱟᱜ ᱦᱚᱲ 9 ᱢᱮ ᱥᱳᱢᱵᱟᱨ ᱚᱛᱮ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱱᱚᱣᱟ ᱨᱤᱯᱳᱨᱴ ᱵᱟᱨᱮ ᱛᱮᱠᱚ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚ ᱠᱚᱣᱟ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ ᱡᱮ ᱦᱚᱞᱟ ᱚᱨᱡᱩᱱ ᱪᱳᱨᱟᱥᱤᱭᱟ, ᱵᱤᱡᱮᱯᱤ ᱭᱩᱵᱚ ᱢᱳᱨᱪᱟ ᱨᱮᱱ ᱟᱹᱜᱩᱣᱟᱱ ᱚᱨᱡᱩᱱ ᱪᱳᱨᱟᱥᱤᱭᱟ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱨᱮᱞ ᱠᱳᱣᱟᱴᱟᱨ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱮ ᱚᱲᱟᱜ ᱨᱮ ᱧᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱦᱚᱴᱚᱜ ᱨᱮ ᱵᱟᱵᱮᱨ ᱦᱟᱞᱚᱛ ᱨᱮ᱾ ᱟᱨ ᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱠᱟᱛᱷᱟ ᱨᱟᱯᱟᱪᱟᱜ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱛᱮᱫ ᱜᱮ ᱥᱤᱨᱡᱟᱹᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱮ ᱛᱮᱦᱮᱧ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱴᱮᱠᱥᱚᱱ ᱛᱮ ᱩᱱᱤᱭᱟᱜ ᱠᱚᱢᱟᱱᱰ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮ ᱠᱳᱨᱴᱟᱜ ᱟᱸᱫᱮ ᱞᱮᱠᱟᱛᱮ ᱢᱮᱱᱫᱚ ᱢᱚᱭᱱᱟ ᱛᱚᱫᱚᱱᱛᱚ ᱥᱮ ᱯᱳᱥᱴᱢᱚᱨᱴᱮᱢ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱡᱤ ᱠᱚᱨ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱛᱮᱠᱚ ᱤᱫᱤ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨᱡᱤ ᱠᱚᱨ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱠᱷᱚᱱ ᱱᱤᱛᱚᱜ ᱩᱰᱩᱠ ᱠᱟᱛᱮ ᱯᱟᱨᱴᱤ ᱚᱯᱷᱤᱥ ᱛᱮᱠᱚ ᱤᱫᱤᱭᱟ᱾ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱱᱤᱢᱛᱚᱞᱟ ᱨᱮ ᱟᱡᱟᱜ ᱢᱩᱪᱟᱹᱫ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱝᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱦᱚᱸ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾